واعتصموا بحبل الله جميعا ولا تفرقوا। হে আদমর সন্তান অল, আঁই তোরারে আঁর মর্জি আছে, এ হতার লাই দুনিয়া নামওয়ালা কুয়ান মইধ্যে ফেলাই দিলাম। কুয়ার ফাতাইজ্জা জাগা হম আছিল, ইত্তাত্তিনু মুর বেশি অনর হারনে ঠাঁই ফাতিনু। তইলে তোরাত্তে উড়িবার লাই দঁইর দি, হাপ্টা দি, বাঁশ দি, হনো কিছু দিয়েরে উড়ন সম্ভব অইতো নু। উড়িবার লাই একমাত্র কি লাইবো? রশি লাইবো। এ হতার লাই কোরআনে পাকত আল্লাহ পাকে রশির হতা আলোচনা গরের। واعتصموا بحبل الله। ও আদমর সন্তান অল, তোরা বেগ্গুন আল্লাহর রশিরে মজবুত গরি ধর। واعتصموا بحبل الله جميعا ولا تفرقوا। ও আদমর সন্তান অল, আঁই তোরারে বানাই বেহেস্ত দিলাম, আঁর মর্জি আছে দুনিয়া নামওয়ালা কুয়ান মইধ্যে ফেলাই দিলাম। কুয়া ইবার ফাতাইজ্জা জাগা হম আছিল, ইত্তাত্তিনু মুর বেশি অনর হারনে ঠাঁই ফাতিনু। আঁই আরশওয়ালা খোদা, আরশত্তুন এক্কান রশি ফাটাই দি, আঁর রশির নাম অইলদে 30 ফারা কালামে পাক। ও বান্দা বান্দি, আঁর রশিরে যদি মজবুত গরি ধইজ্জস দে, যেত্তুন ফজ্জিলি আবার এডে উড়িত ফারিবি। আঁরা ফজ্জি দে হত্তুন? বেহেস্তত্তুন। ফজ্জি দে কুয়া বুতুর। আল্লাহ পাকে আঁরার লাই রশি ফাটাই দিয়ে, রশির নাম অইলদে 30 ফারা কালামে পাক, রশির নাম অইলদে 30 ফারা কালামে পাক। এই কোরআনরে তেলাওয়াত গইজ্জুম, কোরআনরে হেফজ গইজ্জুম, কোরআনর তাফসির ফইজ্জুম, কোরআন সম্পর্কে গবেষণা গইজ্জুম, কোরআন লইয়েরে চিন্তা গইজ্জুম, কোরআনরে চুমো দিয়ুম, কোরআনরে সিনাত বাজাইয়ুম, ফোয়ারে হাফেজ বানাইয়ুম, মাইয়া ফোয়ারে হাফেজে কোরআন বানাইয়ুম, মাইয়া ফোয়া অলরে আলেমা বানাইয়ুম, ছেলেরে আলেম বানাইয়ুম। মুসলমান, নিজর বউয়ে যদি ফন্না ন ফরে দে, ইবারে অউর বাড়িত আনিয়েরে কোরআন শিখাইয়ুম, ভাই বন্ধু অলর কোরআনর ব্যবস্থা গইজ্জুম, কোরআনি মজলিস কায়েম গইজ্জুম, কোরআনর লয় সম্পর্ক রাইক্কুম। যত ডইল্যা সম্পর্ক বেগ্গিন হার লয় গইজ্জুম মাতো না? কোরআনে পাকর লয় সম্পর্ক জোড়াইয়ুম, কোরআনে পাকর লয় মহব্বত জোড়াইয়ুম, কোরআনর লয় সম্পর্ক, আলেম ওলামা অলরে দিলত্তুন মহব্বত গইজ্জুম, এতিম অলর খানার ব্যবস্থা গইজ্জুম, মাদ্রাসার মধ্যে সহযোগিতা গইজ্জুম। যারা মাদ্রাসা কায়েম গইজ্জে, মুসলমান, ইতারা আঁর উঅরে এহসান গইজ্জে বুলি মনে গইজ্জুম। যারা মাদ্রাসা পরিচালনা গরে, ইতারা আঁরার উঅরে এহসান গরের বুলি মনে গইজ্জুম। মুসলমান, ইতারার হনো শেকায়ত ন গইজ্জুম, ইতারারে সহযোগিতা গইজ্জুম, ফোয়া দিয়েরে সহযোগিতা গইজ্জুম। জিরি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা শাহ আহমদ হাসান সাহেব হুজুর রহমতুল্লাহি আলাইহি, মুসলমান, হযরতে বলে আলোচনা গইত্তেন। আঁই তো স্বচক্ষে হযরতরে ন দেখি, কিন্তু আঁর ঘরত আসা যাওয়া আছিল। হাটহাজারী মাদ্রাসা এদ্দে ফতেপুর মাদ্রাসা, দোনোয়ানর সভা অইবো তে একদিন পরে একদিন। হাটহাজারীর সভা যদি সোমবার অইতো, ফতেপুরর সভা অইতো দে মঙ্গলবারে। হযরত মোহতমিম সাহেব হুজুর হাটহাজারী যাইতো, এর পরদিনে ফতেপুরত থাইকতো, ফতেপুরর মধ্যে আঁর ঘরত বসবাস গইত্তো, একদিন থাইকতো। এডে মাইয়া ফোয়া অলর লয় আলোচনা গইত্তো, বেগ্গুনরে ওয়াজ গইত্তো। আঁর মা জান নিজে হইয়ে দে মাওলানা আহমদ হাসান সাহেব হুজুর রহমতুল্লাহ আলাইহি সম্পর্কে, হুজুরে কেন কেন গরি মাইয়া ফোয়া অলরে বয়ান গইজ্জে আঁর বাড়িত, আঁর ঘরত থাইক্কি সভার পরদিনে। মুসলমান, হযরত মাওলানা আহমদ হাসান সাহেব হুজুর রহমতুল্লাহ আলাইহি, আল্লাহ পাকে হযরতর কবররে জন্নতর টুকরা বানাই দক। আল্লাহ পাকে তান হেদমতরে কবুল গরক। আঁর ঘর মানি বুইজ্জো না বাজি, মাওলানা আহমদ হাসান সাবর মেইন ওস্তাদ যিবা আছিল, হযরত মাওলানা আব্দুল হামিদ সাহেব রহমতুল্লাহ আলাইহি, ইবা ফতেপুর মাদ্রাসার প্রতিষ্ঠাতা, হাটহাজারীত্তুন আইয়েরে, হাটহাজারীর চাইরজনর মাঝে একজন আছিল। আর শেষ বয়সর মধ্যে ফতেপুর মাদ্রাসা গইজ্জে। এই মাওলানা আব্দুল হামিদ সাহেব রহমতুল্লাহ আলাইহির বাড়ি হিসাবে জিরির মোহতমিম সাহেব হুজুর রহমতুল্লাহ আলাইহি ওই বাড়ির মধ্যে থাইকতো, ওই বাড়ির মধ্যে যাইতো। আচ্ছা যাক, হযরতে বলে আলোচনার সময়, মুসলমান, এই হতাআন হইতো, হতা খেয়াল রাখবেন, এই কওমি মাদ্রাসার লয় তিন ডইল্যা সম্পর্ক রাখন ফরিবো। 1 নম্বরত দোয়া, 2 নম্বরত দয়া, 3 নম্বরত ফোয়া। মনত থাকবো? দোয়া, দয়া, ফোয়া, দোয়া। এই মাদ্রাসার লাই দোয়া গরিবেন, কওমি মাদ্রাসার লাই দোয়া গরিবেন, হেফজখানার লাই দোয়া গরিবেন, নুরানি মাদ্রাসার লাই দোয়া গরিবেন। দয়া, দয়া মানি মাদ্রাসার দেবালে দেবালে আত বুলাই দন না? মুসলমান, মাইয়া ফোয়া ইবা ফুলিয়েরে কেলা গাছ অই যারগই। কিয়া? আঁর বাফে হার লই আত্মীয়তা গরের হইত ন ফারি, অসুবিধা নাই, লই যঅ কেনা, ইন বেয়াগ্গিন আঁর লাই না, আঁই একবার যনর ফরে ইতার বুঝ চালাইয়ুম দেরি। মুসলমান, বড় বাড়িত ফুলিয়ারে ঠাইড় রইয়ে, খেয়াল ন গইজ্জো বাজি, ভালা মতো হুনো, এই মাইয়্যা ফোয়া লই যেত্তে অউর বাড়িত যায়, দুনিয়ার বেয়াগ্গিন উইতরত্তুন খুঁজি খুঁজি লইয়ে, মাগি মাগি লইয়ে, এর ফরে মাইয়্যা ফোয়া ইবার লই, বউর লই, জামাইয়ে দর গরি হতা হইত ফারে না। বউত জাগাত ন ফারেদ্দে দেখির বাজি, আনোয়ারাত হনো ফারে নি হইত ন ফারি। দর গরি যেত্তে মাতে, বউয়ে হদ্দে ঘরর মধ্যে হাইল্লই, বিছাইয়স দে বেড হার, তলদির ফালং হার, উদ্দির হম্বল হার, হঅর রাইক্কস দে আলনা হার, মাল রাইক্কস দে আলমারি হার, বিছিয়ে চাই চাই হল্লা লারর দে ইবা হার, হোন্ডা লই লই রোডে রোডে মাট্টই গরর দে ইবা হার, হানা ফিনা হঅর they in হার, তলর জুতা হার, তলর ফেন হার, উদ্দির হোট হার, তোয়াই তাই চাইলাম দে জিনিস বেগ্গিন উইতার, এই জাতিয়ে মুলইর নাম রাইক্কে দে বলে ফর হইয়া, নাউজুবিল্লাহ। মুলি সাব বলে ফর হইয়া, ডক্টর ইকবাল সাবে কি হয় হইত ফারো নি? मांगने वाला गधा है, भीख मांगे या खराज, मांगने वाला गधा है, भीख मांगे या खराज, कोई माने या न माने, मीर सुल्तान सब गधा, कोई माने या न माने, मीर सुल्तान सब गधा। मांगने वाला गधा है, भीख मांगे या खराज, मांगने वाला गधा है, भीख मांगे या खराज, कोई माने या न माने, मीर सुल्तान सब गधा। ও ভাইয়ল, আঁরার দেশর নাম রাইক্কে দে মলই অলে ফর হইয়া। ইতারা বেশিত্তুন সবার সমত কিছু চইল টইল এই সেই জিনিসপত্র হায়। ইন হনো মলই অলে হাই ন ফেলায়, ফারাইল্লা অলরে ভাগ গরি হাবাই দেয় না, ন মাতো না? ও মুসলমান, আঁরা ধানর টাইমত কিছু ধান তুলি, চইলর টাইমত চইল তুলি, ইয়ানল্লাই ফর হইয়ে হইলাম। অনে ভাতর বর্তনানত খুঁজি লইয়ুন, চার কাপ্পত খুঁজি লইয়ুন, অল্ফ আনি জুয়া লইয়ুন, ও বাজি বান্দা মানি তেনা ফইয্যন্ত লইয়ুন। এমন হনো জিনিস নাই, যেগিন অনে দাবি দোয়া দিয়েরে ন লন, নাউজুবিল্লাহ। ইন অনল্লাই জায়েজ আছিল নে? মাতো না, জায়েজ আছিল না? এক্কানও জায়েজ ন আছিল বাজি। এ কথাল্লাই ডক্টর ইকবালে বড় সুন্দর হদ্দে ন না, मांगने वाला गधा है, भीख मांगे या खराज, मांगने वाला गधा है, भीख मांगे या खराज, कोई माने या न माने, मीर सुल्तान सब गधा, कोई माने या न माने, मीर सुल्तान सब गधा। ও ভাই বন্ধু অল, বড় মহব্বত গরি হইর, হনিকিয়াল্লই দুশমনি নাই। আতিক্কা আইস্যি, আর হতাই নোয়া হইত ন ফারি ও বাজি। হতান বুঝাইবাল্লাই হইদ্দি, সুন্নত মতো বিয়া শাদির মামেলা গরিবেন, ফোয়ারে বিয়া গরাইবেন। আলহামদুলিল্লাহ, আঁইও ফোয়া দুয়ারে বিয়া গরাই, ফলোয়ানা ষোলোয়ানা সুন্নত মতো, মোহরে ফাতেমি, ইতারও হানা ন হাই, ইতারত হই দে, দুনো জাগাত হই দে, অয় দে হুজুর, আঁই তো ফার্নিচার বানাত দি ফেলাই, আঁই হইদ্দি বানাত দিলে বানাইয়েরে ঘরত লই যাইয়ুন গই, অনর মাইয়া জামাই যেত্তে বেড়াইতো যাইবো, এডে থাইকতো দিবা, আঁত্তে সাইধ্য মতো যিন আছে আঁই ব্যবস্থা গরি ফেলাই, আঁর ঘরর মইধ্যে এডে আর ছানিবার গল্লাইবার ব্যবস্থা নাই। চাইয়ো আবার হতার গরম মধ্যে নরম মানি এক্কান, ন লইয়ুম, ন লইয়ুম, ন লইয়ুম, ন লইয়ুম। যে হনো সুরতে আনিলে আঁই ফেরত দিয়ুম, অনে শরম ফাইবেন। এ কথাল্লাই আগর হতা আগে ভালা। হনো ডইল্যা মাল সামান আঁর ঘরর মইধ্যে আনিত ন ফারিবেন। ইনশাআল্লাহ হনো কিছু ন লই, ফোয়া দুয়ারে বিয়া গরাই, সব কিছু বেগ্গিন সুন্নত মতো গরিবার চেষ্টা গইজ্জি, অলিমা গইজ্জি, আঁর সাইধ্য মতো আঁই যা ফারি, অলিমা গরন সুন্নত, অলিমার মইধ্যে অনে গরু জরন ফইত্তো ন, হামাহাই চাউল জরন ফইত্তো ন, হামাহাই কুড়া জরন ফইত্তো ন। অনর ঘরর মইধ্যে আলু গোস্ত বাইয়ুন টাইয়ুন লেখিয়েরে ও বাজি, রাতিয়া বইন্নুন, তারফর দিনে যাইয়েরে চার দোয়ানত বই বই, মাইনষর অলরে হোটেলত যাইয়েরে নারুটি ফরোটা চা দিয়েরে ডাইল দি হাবাইত ন ফারিবেন না, মাতো না? ইয়ানর মইধ্যে নিয়ত গরিবেন, অনে অলিমার সোয়াব ফাইবেন, খোদার কসম অলিমার সোয়াব ফাইবেন। مریض عشق مترسم، طبیب ار نبض من گیرد، که از سوز جگر آتش، که از سوز جگر آتش به دست خویشتن گیرد. রাঙ্গুনিয়া তো ন, আনোয়ারা থানার অন্তর্গত সত্তরহাট তেমনি প্রাঙ্গণ ঐতিহাসিক ইসলামী সম্মেলন 2 দিনব্যাপী 21তম মাহফিলর সম্মানিত সভাপতি, উপস্থিত হযরাতে ওলামায়ে কেরাম, দ্বীন দরদি মুসলমান মুরব্বি ভাই বন্ধু ছোড ভাইঅল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইনঅল। গত হাইল্যা মাহফিল চইল্যে শুক্রবারে। আজিয়া শনিবারও আছে, 27 তারিখ ডিসেম্বরর। বউত ওলামায়ে কেরাম হজরাত অলর বয়ান অইয়ে, আরো সামনেও ইনশাআল্লাহ মৌলানা সাব তানা আছন, ইতানার মূল্যবান বয়ান অইবো। আঁরেও মাহফিল কর্তৃপক্ষ বউত দিন অইতে দাওয়াত দিয়ে, যোগাযোগ গইজ্জে, আলহামদুলিল্লাহ। আল্লাহ পাকে অনরার এলাকাত আই মাগরিবর নমাজ জমাত সহকারে আদায় গরিবাল্লা আল্লাহ পাকে তৌফিক দিয়ে। নমাজর ফরে আবার আলোচনার মাহফিল অনুষ্ঠান চালু অইয়ে। আঁরা যারা হাছা ফরা আছি, মৌসুম বড় ভালা, আলহা আলহা শীত আছে। কেন হঅ, মশা টশা এইল্লা থাইকতো ন, হঅ, আশা গরি বেশি ফইত্তো ন, যে হিসাবে ফন্ডাল টন্ডাল গইজ্জি। হঅ, এডে ভুতর কিল্লা তিন হইজ্জে গরি গল্লে তো বারে তো জাগা আছে ইতারাল্লাই। তই আরামে বইয়েরে আলোচনা ফুনিত ফারিবেন, আশা রাখি। যেতক্ষণ বয়ান অয়, মৌলানা সাব তারা হুজুর তানা যেতক্ষণ বয়ান গরে, ততক্ষণ বয়ান ফুনিবেন। যেহেতু মাহফিল ইয়ান এডে লেহেদ্দে 21তম। আরেকবার অইলে ইন 26 ইংরেজি শেষ অই যাই, এর দেরি। এহন তহন আর অইতো ন। দ্বীনি হতা আলোচনা মনোযোগ সহকারে প্রত্যেকজনে ফুনিবাল্লাই, বুঝিবাল্লাই, ঠর ফাইবাল্লাই আল্লাহ পাকে তৌফিক দঅক, বেগ্গুনে হঅন আমিন। আঁই সংক্ষিপ্ত খুতবা এবং দরুদে পাকর মাঝখানে কোরআনে পাকর হউগ্গা আয়াতে করিমে বরকতল্লাই তেলাওয়াত গইজ্জি। ফরদিয়ারে হদুন ফার্সি শেয়ার ফইজ্জি। শেয়ার গঅন উদ্দেশ্য ন, এলাকার মাইয়াফুয়া অলরও কিছু এত্তালা দিবাল্লাই। শেয়ার উন বানাইয়ে দে উগ্গা মাইয়াফুয়ায়। ফার্সি শেয়ার, মরতফুয়াত্তু বুইজলে ঘাম ছুডি যাইবো গই। এইল্লা মাইয়াফুয়া জবিন ইয়ানত তৈয়ার অইয়ে। এই জবিনত, দুনিয়ার জবিনত তৈয়ার অইয়ে। কি রকম শেয়ার? দুয়া উগ্গার মানি সুযোগ অইলে হইয়ুম, উগ্গা মাইয়াফুয়ায় বানাইয়ে দে, নামও ফরে হইয়ুম, ইবা ইত্তে থকে না। আল্লাহ পাক পরওয়ারদিগারে আলম সর্বপ্রথম মানব হিসাবে বানাইয়ে আদম আলা নবিয়্যিনা ওয়া আলাইহিস সালাতু ওয়াস সালামরে। ফইল্যা হারে বানাইয়ে মানব জাতি হিসাবে, মনুষ্য হিসাবে? আঁর লয় এক্কানা এক্কানা মাতন ফরিবো, চিল্লন ফইত্তো ন, হনো স্লোগান টোগান লাইগতো ন, নারায়ে তকবীর, আল্লাহু আকবার, এডে আঁত্তু জরুরত নাই আপাতত। ঠর ন ফঅ, ইন সময় মতো যেত্তে যিয়ান দরহার এডে অইবো দে, এডে ওয়াজর মাহফিলত আল্লাহর হাবিবে বয়ান গইত্তেন, আল্লাহর হাবিবে বয়ান গইত্তেন, সাহাবায়ে কেরাম অল মন দিল দি বই বই শুইনতেন। হনো হতা ফুছার গইল্লে তারা জোয়াব দিতেন, আর নইলে চুপ মারি বই থাইকতেন। শ্রোতার ফক্ষত্তুন চিল্লাচিল্লির এন্তেজাম আল্লাহর হাবিবর জবানর মইধ্যে ন আছিল। এই সিলসিলার উত তাইলে এহনো ন থাকন চাই। এনে যে হনো অনুষ্ঠান যিবা যেন্দি আইবো ইক্কা চলিবো। বয়ানর অনুষ্ঠান নীরব নিস্তব্ধ, শুধু কি থাইবো দে? উনি থাইবো দে। আঁই তোঁয়ারাত্তে ফুছা গইল্লাম, ঠিক না বেঠিক? তোঁয়ারা হইবা দে ঠিক, যুদি হই দঅ বেঠিক, আঁই যাইয়ুম হডে? আর অনরাত্তুন ফরামর্শ লইয়েরে আঁই হইল্লা ওয়াজ গইজ্জুম, আঁই বয়ান গইজ্জুম, আবার তোঁয়াত্তে ফুছা গইজ্জি ঠিক না বেঠিক। তইলে বুঝা আঁর হতার উত তোঁয়াত্তে আস্তা নাই, তোঁয়াত্তুন উদর লওয়া ফরের। আঁই উদর টুদর লইতাম ন বাজি, যিন ফইজ্জি ইন সাইজ্জুম দে এডে। ঠিক আছে না? অমা, ইয়ান ঠিক আছে না হঅ না? ইয়ো ঠিক আছে, অঙ্গ ফরের আবার। আইজকাল এক ফ্যাশন অই গিয়ে, ন বুঝো? ইন আঁই এডে আনোয়ারাত হই দিন, ইন হাটহাজারীত হই, ন বুঝো? এডে যেডে যেডে জাগা আছে এডে যাই। এডে হাটহাজারীর মাহফিল তো হনো আঁত্তে আর ন যাই দিন, হাটহাজারী মাদ্রাসা অইতে লই, বেগ্গিনর মইধ্যে আজিরি দিয়া ফরে, বেগ্গিনর মইধ্যে গুনাগারত্তে শরিক অন ফরে, ঠর ন ফঅ ন বা। আইচ্ছা যাক, এডে হনো মাহফিলত হইতে তহন আর টেনশন গরন ন ফরের। আর ওস্তাদ অল বেগ্গুন গিয়ে গই, হাটহাজারী মাদ্রাসার শুধু উগ্গা ওস্তাদ বাকি আছে। বর্তমান শেখুল হাদিস সদরুল মুদাররিসিন আল্লামা শেখ আহমদ সাহেব হুজুর, বারাকাল্লাহু তাআলা ফি খিতাবিহি, বউত কিতাব হযরতর হাছে ফইজ্জি, ঘন্টা খাইল্যা তাইলে ইবাল্লাই আবার ফন্না হতিন আলিদে আলিদে ইবার হাছে ফইজ্জি। ইবা ফরাইন্যার মইধ্যে জাদুঘর। ফরাইন্যার কি রে বাবা? জাদুঘর বুঝো না? ইবা ফরাইন্যার মইধ্যে জাদুঘর। একবারে বেকুফ সর্দার অইলেও ইতারেও কিছু ফরাই দিত ফারিবো। হুজুর আজিয়া ফন্না ফরাদ্দে হ বছর? প্রায় 52-53 বছর চলের। আঁই 42 বছর ফরাই ফেলাই মাদ্রাসাত। হুজুর আঁর উস্তাদ আর 10 বছর বেশ ফরাইলে 52 বছর ন অইলে অওয়া? 52 বছর অইতে হুজুরে হাটহাজারী মাদ্রাসাত ফন্না ফরার, নানুপুরত বউত দিন ফরাইয়্যে, মাশাআল্লাহ। আল্লাহ পাকে হযরতর হায়াত দরাজ গরক, বেগ্গুনে হঅ আমিন, আমিন, আমিন। সর্বপ্রথম আল্লাহ পাক পরওয়ারদিগারে আলম মানব হিসাবে বানাইয়ে হযরত আদম আলা নবিয়্যিনা ওয়া আলাইহিস সালাতু ওয়াস সালামরে। হারে বানাইয়ে দে? বাবা আদম। বানাইয়েরে থাইবাল্লাই দিয়ে দে বেহেস্তত। হডে দিয়ে দে? হডে দিয়ে দে? বেহেস্তত। আদম আলাইহিস সালাম বেহেস্তত আরাম গরের। এডে বেহেস্ত আরাম বাদে কি আছে না রো? শান্তি বাদে আর কি আছে না? بهشت آنجا که آزار نباشد، بهشت آنجا که آزار نباشد، کسی را با کسی کار نباشد. কিয়ল্লাই কিয়ল্লাই বাজাবাজি নাই। যার যার হাম তেত্তে গরিবো, এগজ আমোদ ফুর্তি, হানা, ইন মজা বাদ আর কিছু নাই। আদম আলাইহিস সালাম তো হাইল্যা গায়, দিলত আইস্যে দে বলে উগ্গুয়া মাইজ্জা অইলে বড় হোয়াইশ অইতো। হডে আইস্যে দে? তে দিলত আইস্যে দে, আইন্যে দে হনে? আল্লাহ। আবার বেহেস্তর মইধ্যে বলে যত জিনিস চাইবো, আল্লাহ তাআলা বেগ্গিন দিবো। যদি বন্দায় হনো এক্কান জিনিস চায়, আল্লাহর যদি ন দে, হষ্ট ফাইবো। হষ্ট ফাইলে ইয়ান বেহেস্ত অইতো ন। একতাল্লা আল্লাহর যিয়ান দিবার খেয়াল নাই, ইয়ান বন্দার দিলে চাইতো ন। এতল্লাই হাদিস শরীফত আছে দে, যদি বলে বেহেস্তি অলত্তে আতিক্কা ফোয়া অন্নান ফসন লাগে, বউ তো বউত এডে, 72গো বউ। বউ হউয়ো? বিবি হউয়ো? 72গো। মাইয়াফোয়া ন ডরাইয়ো বা, ইন বেহেস্তর হতা হইদ্দে। এই 72গো বিবি, হউয়ো? 72গো বিবি। উনর লয়, মাশাআল্লাহ, আল্লাহ পাক পরওয়ারদিগারে আলম স্বামীরে এমন শক্তি দিবো দে বাজি, বিবি বেগ্গুনর লয় সব্বাসি গরিত ফারিবো ফত্তি দিন। সুবহানাল্লাহ হঅ না। আতিক্কা হনিক্কাত্তু যদি মনে হয়, আঁর বিবিও যদি গর্ভিত অইতো, উগ্গুয়া ফোয়া অইতো। মাতো না। আল্লাহর হাবিবে ফরমার, বন্দা যহন বলে নিয়ত গরিবো গর্ভিত অইবাল্লাই, বিবি গর্ভিত অইবো, সাথে সাথে ওয়াজে হামল অইবো, ডেলিভারি অইবো, সাথে সাথে ইবা সাইডে লাম্বা অইবো, ফাতাইজ্জা সাতাত অইবো, ইতাত্তু 72গো বউ অই যাইবো। সুবহানাল্লাহ। বাফত্তে যেতিন, ফোয়াত্তে এতিন অই যাইবো। কিন্তু মুহাদ্দিস হাদিসর রাবি মোহতরম ইসহাক সাব রহমতুল্লাহ আলাইহি এতাই ফরমাদ্দে, বন্দা বাঁদি অলে, বন্দা অলে, এডে ফোয়ার আশা গইত্তো ন, ফোয়া অইতো ন। আশা গইত্তো ন, অইতো ন। কিন্তু গইল্লে অইবো। তো গইল্লে ইয়ান ইয়াদ গরাই দিবো দে হনে? আল্লাহ। আল্লাহ ইয়ান দিলত আইনতো ন। ফোয়া অনর হতা দিলত আইনতো ন। ফোয়া অনি সোঁবো ইন বেগ্গিন দুনিয়াত গেইয়ে, তে আর ফোয়া কিল্লাই লাগদে? এন লওয়া। এডে এগোসা বউ থাইলে অইবো। এডে এগোসা কি থাইলে অইবো? বিবি থাইলে অইবো। তইলে আদম আলাইহিস সালামর দিলত আইস্যে বলে উগ্গুয়া সঙ্গী অইলে বড় হোয়াইশ অইতো। হতা ইয়ান দিলত আইন্যে দে হনে? আল্লাহ। হঠাৎ গরি দেখের বলে আদম আলাইহিস সালাম বেহেস্তত আরাম গরের, অদ্বিতীয় সুন্দর কি উগ্গুয়া বই রইয়ে। ইবা হন? মা হাওয়া আলাইহাস সালাতু ওয়াস সালাম। বানাইয়ে দে বাফ আদমর বাঁ সাইডর চাট্টইনর মগজ দি। এডে চাট্টইন এক্কান মরত ফোয়াল আতাই চঅন, আত যাইন্যা আছে। ইয়ান দিয়েরে কি বানাইয়ে দে? মা হাওয়ারে আদমর গান্দি বানাইয়ে দে না, তোঁয়ার গান্দি মা আদমরে বানাইয়ে না, তোঁয়ার লাই উগ্গুয়া বানাইয়ে। টুনটুনি উগ্গুয়া বানাইয়ে তোঁয়ার লাই। কেন হঅ? হমা মাতর কা? বলে হুজুর ইবা হডে? আইবো অনে টাইম মতো, ইত্তে চর্চা গইল্লে হাম অইতো ন। যহন আল্লায় মিলে এত্তে দেইবে দেইবে রে। এই বাঁ সাইডর চাট্টইনর মগজ দিয়েরে বলে বানাইয়ে মা হাওয়ারে। দেখেদ্দে সামনে বই রইয়ে অদ্বিতীয় সুন্দর। আদমর সামনে, আদমত্তে মনে হদ্দে বলে এক্কানা ধরিবাল্লাই আত বাড়াইয়ে। আল্লাহ পাকে ফুছার গরেদ্দে, আদম কি রদ্দে? হদ্দে কি উগ্গুয়া বানাই সামনে দিয়ো, দিলত মহব্বত দিয়ো, মনে হর ধরিবাল্লাই, মানা গইল্লে হডে যাইয়ুম। আল্লাহ পাকে ফরমাদ্দে, আদম রে, ধরন মানা ন, ইবা তোঁয়ার লাই বানাই দি, তোঁয়ার চিরসঙ্গী। ইবারে তুঁই সারা জীবন ব্যবহার গরিবা আদম, কিন্তু জানি রাখো, তোঁয়াত্তে ইবার আগে মোহরানা আদায় গরা ফরিবো। বাফ আদমে হদ্দে, মওলা রে, আঁই কি দি মোহর আদায় গইত্তাম, আঁত্তে এডে কি আছে? আল্লাহ পাকে ফরমাদ্দে, আঁই জানি তোত্তে কিছু নাই, কিছু দি মোহরানা আদায় গরিত ফাইত্তি ন, তোর নসলত্তুন, তোর আওলাদত্তুন। ও আদম, তোঁয়ার ফুজ্জি অলত্তুন আখেরি জমানাত তোঁয়াত্তুন উগ্গুয়া ফোয়া বানাইয়ুম, ইবার নাম অইলদে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবার উত কয়েকবার দরুদ পাঠ গরো, তোঁয়ার বিবির মাহার আদায় অই যাইবো। জোরে হঅ সুবহানাল্লাহ। مبارک باد دنیا میں کہ شہ مرسلین آیا، مبارک باد دنیا میں کہ شاہ مرسلین آیا، کہ بڑھ کر جن سے پیغمبر نہیں آیا، نہیں آیا۔ وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مرادی غریبوں کا بر لانے والا۔ اتر کر حرا سے سوئے قوم آیا، اتر کر حرا سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ یا رسول اللہ حبیبی، حال کہ یکتا تویی، برگزیدہ ذوالجلال پاک بے ہمتا تویی۔ نازنین حضرت حق، صدر بدر کائنات، نور چشم انبیا، چشم و چراغ ما تویی۔ یا رسول اللہ تو دانی امتانت عاجزن، عاجزاں را رہنما و جملہ را مأوا تویی۔ عاجزاں را رہنما و جملہ را مأوا تویی۔ আল্লাহ পাকে ফরমাদ্দে, আদম লে, মোহর হিসাবে তোঁয়াত্তে আঁর আখেরি জমানার পয়গম্বরর উঅত কয়েকবার দরুদ পাঠ গরি দঅ, তোঁয়ার মোহর আদায় অই যাইবো। সুবহানাল্লাহ। দরুদ ফরিয়েরে তো বাফ আদমে মোহর আদায় গইজ্জে। তইলে তানা স্বামী স্ত্রী হিসাবে অই গিয়ে বাফ আদম আর মা হাওয়া, কেন লবা? আল্লাহ, আল্লাহ, আল্লাহ। ইতানা দোনোজনরে আল্লাহ পাকে সম্বোধন গরি এক্কান হতা হইয়ে। এক্কান হতা হইয়ে। ইয়ান আখেরি জমানার পয়গম্বরর হাছে জিব্রাইলর মাধ্যমে ফাটাই দিয়ে। ইবা এহন আঁরার লাই কোরআন শরীফ অই গিয়ে। সুবহানাল্লাহ। আল্লাহ পাকে হঅদে, يا آدم اسكن أنت وزوجك الجنة وكلا منها رغدا حيث شئتما ولا تقربا هذه الشجرة فتكونا من الظالمين. হে আমার আদম আর হাওয়া, বেহেস্তর মইধ্যে থাহো, হাইবার গিন হঅ, ফিঁদিবার গিন ফিঁদো, চাইবার গিন চঅ, গত দিবার গিন গত দঅ, বিছনর গিন বিছো, ব্যবহারর গিন ব্যবহার গরো, সব কিছু গরো বটে। ولا تقربا هذه الشجرة, তোমরা দুইজন ওই গাছর হাছে ন যাইবা। فتكونا من الظالمين, এই গাছর হাছে গেলে দোনোজন ন হাডে দে হাম গরইন্যা বনিবা। আঁই فتكونا من الظالمين-র মানি গরির দে গাছর ফল হাইলে ন হাডিবো। মাতো না? জালেমর হাম কি হাডে না, না ন হাডে দে? জালেমে হাম গরে they in হাডে না ন হাডে? ন হাডে। আঁই এক্কানা নরমাল মিক্কা উগ্গা মানি লইনি, ইবা দিয়েরে বুঝাইতে আঁত্তে সহজ অইবো। আল্লাহ পাকে ফরমাদ্দে, فتكونا من الظالمين। এই গাছর ফল ন হাইবা, হাইলে ন হাডিবো। বলে, হুজুর, ন হাডিবো হইতে লাইগ্গুন দে ইয়ান হাইট্টে নি? আস্তে আস্তে হাডাইবার চেষ্টা গইজ্জুম, বাদি হাডি যাইবো। এহন বাফ আদম আর মা হাওয়া, বাফ আদম আর মা হাওয়া, ইতানারে যে গাছর ফল হাইতো মানা গইজ্জে, হাইয়ে না ন হায়? হাইয়ে নে? হই ফারো না? হঅনর ফরে নামাই দিয়ে দে, হাইয়ে দে নামাই দিয়ে দে ন। হাইয়ে দে নামাই দিয়ে দে ন, হঅনর ফরে নামাই দিয়ে দে। দোনোয়ান বেশকম আছে না নাই? আছে। দোনোয়ান বেশকম আছে, হাইয়ে দে নামাই দে ন। বলে, হুজুর, ন হাইলে কিল্লা নামাই দে? হাইয়ে দে ন নামায়। কিয়া? আদমরে বানাইবার বহুদিন আগে, হত বছর আগে আল্লাহ বাদে কেউ ন জানে। আল্লাহ পাকে কোরআনে পাকত ফরমাদ্দে, إني جاعل في الأرض خليفة। আল্লাহ পাকে বাফ আদমরে বানাইবার বহুদিন আগে, হ হাজার বছর, হ লাখ বছর আগে ন জানি অ বাজি। আল্লাহ পাকে ফেরেশতা অলরে হঅদ্দে, إني جاعل في الأرض خليفة। আঁই জমিনর মইধ্যে উগ্গা প্রতিনিধি ফাটাইয়ুম। হডে ফাটাইবো দে? হডে ফাটাইবো দে? জমিন। إني جاعل في الأرض خليفة। আদমরে যদি ফল হাইয়ে দে, নামাই দিয়ে দে, এন অইতো, তইলে আদমরে ফাটানর প্রোগ্রাম আল্লাহর জন্নতত অইতো। আদমরে নামন আছে, তাল্লাই নামাইয়ে দে, তইলে আদমরে ফাটানর জাগা অইলদে জমিন। একটু ফেঁচ মিক্কা এরি, খেয়াল গরি হুনা ফরিবো। আঁচনর গরু বলে মোছানর খের হার, বুঝনর ফের ফার, হার খের হনে হার। আঁচনর গরু, মোছানর খের হার, বুঝনর ফের ফার, হার খের হনে হার। হতা উঁশ গরি বুঝা ফরিবো। ফাতাইজ্জে দুঁইল্লে হাইলে অইতো ন। শব্দ উগ্গার মানি এক্কান লই দুঁর দিলে অইতো ন। আঁরার চট্টগ্রামর ভাষাত এক এক শব্দর বিভিন্ন মানি আছে না নাই? আছে না? বিভিন্ন মানি নাই? আছে না? এক বলদ ফোয়া উগ্গা আছিল দে এক্কানা loose fitting. Loose fitting বুঝো না? এক্কানা ঢিলা মদা আরি। ইতে বলে ফইরর ঘাঁডত বই রই সেট্টা ফারি। বাফত্তে খেয়াল অইয়ে দে বেয়ারে বাড়িত যাইবার লাই, ওইতার তালরে বাড়িত, ইতার ওরে বাড়ি অইন্য ফারিবো, লুজ দিবে, বিয়া হত্তুন গরাইবো। কেন হও? ইতার কি? তালরে বাড়ি। বাফে যাদ্দে বেয়ারে বাড়িত, ফোয়াত্তে ফুসার গরেদ্দে, ফুত, তালরে বাড়িত যাবি নে? হয়দে ইতে হয়দে, মার হনো হতা আছে না? ইতে জানে দে এডে গেলে কি অইবো? হানা ভালা অইবো। তো ফুত কি রদ্দে? হয়দে আব্বু বই রই দে, হয় চলছো না। বাজারত গিয়ে বলে সত্তরঘাট, সত্তরঘাট না সত্তরহাট? সত্তরহাট বাজারত গিয়ে এডে দেহেদ্দে মইষর দই বেচের। কিয়র দই? মইষর দই। তো সদরত্তু ফুসার গরেদ্দে, অ সদর, দই বইস্যে নি? মদাইয়ে হয়দে, বাজি তোঁয়ার মাথা ফুরা ঠিক আছে নাকি? আমার তোরগো না লুজ দে হইতারে, আঁর বেহোশ কি দেলি? হয়দে না, আঁই ফইরর ঘাঁডত বই রই, ঠেং দি বসছিলাম। এডে দই কেনগরি বইবো, ইতাত্তে ঠেং আছে নাকি? দই বইবো কেনে? অনে হন দে দই বইস্যে নি? আঁই এনা ঠেং আছে দে বসছিলাম ফইরর ঘাঁডত। ইতা কেনগরি বইবো? বাফে হয়দে, ফুত, দই বইয়ন মানি ফানি ন থাহন। দই বইয়ন মানি মদাইয়ারে লই, দই টই লইয়েরে বলে বেয়ারে বাড়িত গেইয়ে। বেয়ারে বাড়ি এক্কানা জঙ্গইল্যা মিক্কা জাগা, তাইন টাউনে বন্দরে থাকে। জঙ্গইল্যা মিক্কা বেয়াইয়ে টাউনে বন্দরত্তুন আইস্যে দে বেয়াইরে হদ্দে, অ বেয়াই, তোঁয়ারা টাউনে বন্দরে সাফ জাগাত থাকো, আঁরা ঝাঁঝালো হরি থাই। তুঁই বেলাইন্যা জাগাত আইস্যো, তোঁয়ার মন বইস্যে নি? বাফে উত্তর দি ফারে ন ফারের, ফোয়ায় গুতর দে, হয়দে, অ বাজি, তোঁয়ার ফানি হইম্মে নি ফুসার গরেদ্দে। কি ফানি হইম্মে নি? তুঁই হইলা দে এহন দই বইয়ন মানি ফানি ন থাহন, তোঁয়ার মন বইস্যে নি হদ্দে, ফানি হইম্মে নি হদ্দে। হয়দে না, মন বইয়ন মানি তো ভালা লাগনে না। দেইক্কোস নি হত ডইল্যা বইয়ন চলের। হ না? হঠাৎ গরি বেয়াই আইস্যে, বেয়াইরে কি হাবাইবো? এয়ার গান লই বাইর অইয়ে, দেহেদ্দে হঅল উগ্গো, গুগু উগ্গো এন্দি উরকো দিয়ে। ফঅলত্তে ফুসার গরেদ্দে, ওডে কেত্তুন উগ্গো হঅল গেইয়ে অন্দি বইস্যে, হডে গেইয়ে দেইক্কোস না? হয়দে আম গাছর ঠেলত বই রইয়ে। মদাইয়ে দুঁর দিয়ে দে হঅর হইল্যা গরি বইবার লাই। দেহেদ্দে হঅল ইবা থিয়াই রইয়ে, বই থাই দে না থিয়াই থাই দে? ন মাতর? থিয়াই থাই, বইয়ে হই, ন বইয়ে, থিয়াই রইয়ে। ইতে হয়দে আব্বু, ইতারা হদ্দে হঅল ইবা বলে বই রইয়ে, ইবা থিয়াই না রইয়ে। হয়দে হঅল বইয়ন মানি ন উরন। হঅল বইয়ন মানি, ইয়া হ বইয়ন অইয়ে? হয়দে আঁই বইলাম ঠেং দিয়েরে, দই বইয়েদ্দে ফানি ছাড়া, মন বইয়েদ্দে ভালা লাইলে, হঅল বইয়েদ্দে ন উরিলে। চট্টগ্রামর ভাষার এক এক মানি, সেয়াক সবাক আগদির ফরদি সিদ্ধান্ত লইয়েরে মানি যা ফরিবো। হে হতার লাই আঁই হইলাম, আল্লাহ পাকে ফরমার, يا آدم اسكن أنت وزوجك الجنة وكلا منها رغدا حيث شئتما ولا تقربا هذه الشجرة فتكونا من الظالمين. হে আমার আদম আর হাওয়া, এই গাছর সব কিছু হাইবা, দুনিয়ার বেগ্গিন গরিত ফারিবা, বেহেস্তর বেগ্গিন গরিত ফারিবা, হাইবা, থাইবা, ফিন্দিবা, ঘর দিবা, ব্যবহার গরিবা, সব কিছু গরিবা। ولا تقربا هذه الشجرة, এই গাছ ইবার হুদ্দে হাছদি ন যাইবা, গেইলে ন হাডে দে হাম গরইন্যা বনিবা। মাতো না, আদমরে যে গাছর ফল হাইতো মানা গইজ্জে, হাইয়ে না ন হায়? জোরে হঅ, হাইয়ে না ন হায়? হাইয়ে। এহন এক্কান প্রশ্ন গইজ্জুম, উত্তর অনরা ন দিয়ুন, আঁই দিয়ুম। হঅন্নান কেন অইয়ে? হঅন্নান কেন অইয়ে? অনরা ন হইয়ুন বাজি, বেয়াদবিত্তুন গরা জরি বালা আবার বেলাইন অই যাইবোই। ইতারার শানর মইধ্যে যেইল্লা এইল্লা হতা হঅন যাইতো ন। পয়গম্বর অলর শানত, সাহাবায়ে কেরাম অলর শানত, 100% ইজ্জত ইতারার রক্ষা গরি আলোচনা গরা ফরিবো। আর নইলে আঁর ডইল্যা রইতে সইতে মুখ গুইল্যা শুনাই, পয়গম্বর ইবার হরা ন গরে। আহলুস সুন্নাত ওয়াল জামাতর একতার উত একতাবদ্ধ, হনো পয়গম্বরর লয় গুনার লয় হনো সম্পর্ক নাই। হাদিসে পাকত আছে, আল্লাহর হাবিবে ফরমার, পয়গম্বর অলে গুনা গরিবো অবা হত্তুন, আল্লাহ পাকে তারারে গুনা গরিবার শক্তি ফইজ্জন্ত ন দে। পয়গম্বর অলত্তু গুনা গরিবার কিও নাই বলে, ক্ষমতাও নাই, শক্তিও নাই। আর তুঁই ফাতাইজ্জো দূরত দেবে, এইটা করছে, ওইটা, ওইটা করছে। তোঁয়ার এইটা ওইটা ইনবাস গরি রাই দো, কবরত গেলে বুঝিবে, মিডিয়া কেন চলে, কারা হইলে দে। সমস্ত পয়গম্বর বেগ্গুন মাসুম। হ, সমস্ত পয়গম্বর বেগ্গুন মাসুম। হনো পয়গম্বরর লয় গুনার লয় হনো সম্পর্ক নাই। সগিরা গুনা ন গরে, কবিরা গুনা ন গরে, পয়গম্বর অইবার আগো ন গরে, পয়গম্বর অইবার ফরো ন গরে, হনো গুনার লয় হনো সম্পর্ক নাই। সমস্ত কথাবার্তা যেগিন পয়গম্বর অল সম্পর্কে আছে, বেগ্গিনর উত্তর আছে, মাসুম সাব্যস্ত অইয়ে। সমস্ত পয়গম্বর বেগ্গুন কি সাব্যস্ত অইয়ে? মাসুম সাব্যস্ত অইয়ে, বেগুনা অন্নান সাব্যস্ত অইয়ে। আদম আলাইহিস সালাতু ওয়াস সালামরে যে গাছর ফল খাইতো মানা গইজ্জে, অনরাত্তু বুঝর গইল্লাম খাইয়ে, হন্নান কেন অইয়ে? আল্লাহ পাকর উদ্দেশ্য ফুরা গরি দিয়ে হইলাম, কেনে উদ্দেশ্য ফুরা গইজ্জে? আল্লাহ পাকর উদ্দেশ্য আদমরে বেহেস্তর রায়বনে জবিনত নামাই দিবো। মাতো না? জবিনত নামাই দিবো। তই জবিনত নামাই দে কেনে? ফল হঅনর ফরে। তইলে ফল হঅন মানে আল্লাহর নাফরমানি গরন না আল্লাহ পাকর উদ্দেশ্য ফুরা গরি দিয়ে দে? কি ফুরা গরি দিয়ে দে? আল্লাহর উদ্দেশ্য ফুরা গরি দিয়ে দে বাজি। আদমে হনো ফল হাইয়েরে কি গইজ্জে দে ন, নাফরমানি গইজ্জে দে ন। আল্লাহর প্ল্যান প্রোগ্রাম বানাই রাইক্কে, বাফ আদম আর মা হাওয়ারে বানাই বেহেস্তত দিবো, আবার হডে নামাই দিবো? জবিনত নামাই দিবো। হঅ না? হই দিয়ে দে কি গরিবাল্লাই? ফল ন হাইবাল্লাই। ফল কিত্তু হইয়ে? ন হাইতো হইয়ে। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম, আল্লাহর ফায়সালা, এডে কিছু শয়তানর ধুকা আছে বুলি হঅ, থক না, ইনর গা ইন, হনো অসুবিধা নাই। আসলত আল্লাহ পাক পরওয়ারদিগারে আলম আদমরে বানাইয়ে দে হডে নামাইবাল্লাই? জবিনত নামাইবাল্লাই, থাইবাল্লাই দি ফেলাইয়ে দে হডে? বেহেস্তত। কেন হঅ? আদম আলাইহিস সালাতু ওয়াস সালামরে থাইবাল্লাই দিয়ে দে বেহেস্তত, উদ্দেশ্য অইলদে জবিনত নামন। তা আদমে ফল হঅন মানে আল্লাহর নাফরমানি গরন না আল্লাহ পাকর উদ্দেশ্য ফুরা গরি দিয়ে দে? মাতো না। যেহেতু আল্লাহ পাকে আদমরে বানাইবার আগে সিদ্ধান্ত লইয়ে, إني جاعل في الأرض خليفة، إني جاعل في الأرض خليفة। আঁই জবিনর মইধ্যে উগ্গা প্রতিনিধি ফাটাইয়ুম। ইবা হন? হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম। আদম আলাইহিস সালাতু ওয়াস সালামরে হডে নামাই দিয়ে? জবিনত নামাই। হডে? হন জাগাত? বাফ আদমরে নামাই দে হিন্দুস্তানর অন্তর্ভুক্ত, যারে আগে সরন্দীপ হইতো, বর্তমানে যারে শ্রীলঙ্কা হয়। মা হাওয়ারে নামাই দে জিদ্দা, বাফে জানে মা ফরি গেইয়ে, মা জানে বাফ ফরি গেইয়ে, হন হডে ফইজ্জে কেউ হইত ন ফারে, যোগাযোগর ব্যবস্থা নাই, টেলিফোন নাই, মোবাইল নাই, হোয়াটসঅ্যাপ নাই, ইমো নাই, হনিকিয়াত্তু ফুছার গরিবো হত্তুন আর হনো মানুষ তো নাই, ইতানা দুইজন বাদে আর হনো কেউ নাই। ইতানা দুনোজন ঘুইত্তে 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 এক্কান ময়দানর মইধ্যে অত্তর অইয়ে, ময়দান ইয়ানর নাম অইয়ে দে আরফাতর ময়দান। বাফর লয় মার লয় ওই জাগাত দেহা অইয়ে, এ হতাল্লাই ময়দান ইয়ানর নাম থোয়াইয়ে দে আরফাতর ময়দান। কিন্তু জবিনত থাহন কিনা উদ্দেশ্য ন। আঁই হইলাম দে فتكونا من الظالمين। এই গাছর ফল হাইলে কি মানি হইলাম হঅ না, এই গাছর ফল হাইলে ন হাডিবো। আমায় তারা বেগ্গুন হাই ফেলার দে। এই গাছর ফল হাইলে, এই গাছর ফল হাইলে ন হাডিবো। এক বড় মানুষ, ইবাত্তু ফইসা হদুন আছে, ইবা হইত ন ফারে। মাতো না। বড় মাইনষর ফোয়ারি ফইসা হদুন আছে তো। ঘটনাক্রমে এক জাগাত বলে উয়াইস্যা ফরি গিয়ে দে 3 দিনর। বেচারা হদিনর উয়াইস্যা? হষ্টত আছে না খুশিত আছে? অনরা হইত ফারিবান না, 3 দিন উয়াইস থাইলে ইতার হন অবস্থা? ফাইত্তান না, এডে 3 দিনর উয়াইস হনিক্কা আছিল না? আঁই হইত ন ফারি, হন থাকের দে এডে। ন আছিল। 3 দিনর উয়াইস্যা, ফাইয়ে দে বলে চারগো হরহরা ভাত, আর তোরা ভাই বাইয়ুন, আলাইবার টাইম হাছাইয়ে। আঁর হতা বুঝন না বা? বলে, হুজুর, এত অস্তা তরকারি দি মেসাল দিতে লাইগ্গুন, হত ভালা লাগে আর। তারফরেও শোনেন, তার মুখত ন যার অবে, এনে আতত দি দিয়ে না। 3 দিনর উয়াইস্যা, বড় মাইনষর ফোয়া, ফইসার হনো হিসাব নাই, কি ফাইয়ে দে? হরহরা ভাত চিনো না? ভাই বাইয়ুন, ভাই বাইয়ুন, আলাইবার টাইম হাছাইয়ে। আচ্ছা, 3 দিনর উয়াইস্যা, এত বড় মানুষ, হরহরা ভাত ভাই বাইয়ুন দি হাইবো না? আমার ন মাতর। 3 দিনর উয়াইস্যা তে মরি যাইবার টাইম হাছাইয়ে, ন আলাইলে ন আলাইবো, হাইবো না ন হাইবো? আচ্ছা, এত বড় মানুষ হরহরা ভাত ভাই বাইয়ুন দি হাইলে হাডিবো না? ন হাডিবো। আচ্ছা, ন হাডিলে ন হাডক, হাই ফেলাইলে ফেট ভরিবো না ন ভরিবো? ন মাতে কা? হাই ফেলাইলে ফেট ভরিবো না ন ভরিবো? আল্লাহ পাকে ফরমাদ্দে, আদম আর হাওয়া, এই গাছর ফল ন হাইয়ো, হাইলে ন হাডিবো, কিন্তু তুই হাই ফেলাইলে আঁর নামাই দিবার রাস্তা বাইর অইবো। ও আদম আর হাওয়া, এই গাছর ফল ন হাইয়ো, হাইলে ন হাডিবো, কিন্তু হাই ফেলাইলে আঁর নামাই দিবার রাস্তা বাইর অইবো। সুবহানাল্লাহ। هر چه گیرد علت علت شود، کفر گیرد کامل ملت شود। আচ্ছা যাক, আল্লাহ পাক পরওয়ারদিগারে আলম বাফ আদম আর মা হাওয়ারে হডে নামাই দিয়ে? জবিনত। হইলাম দে মা হাওয়ারে নামাই দে জিদ্দা, বাফ আদমরে নামাই দে হিন্দুস্তানর অন্তর্ভুক্ত, যারে আগে সরন্দীপ হইতো, বর্তমানে যারে শ্রীলঙ্কা হয়। দুনোজন যাইয়েরে দেহা অদ্দে হডে? আরফাতর ময়দানত। মাতো না, হডে দেহা অদ্দে? আরফাতর ময়দানত। তইলে আস্তে আস্তে হতা লাইন গরন। আল্লাহ পাকে বাফ আদম মা হাওয়ারে বানাইয়েরে থাইবাল্লাই দিয়ে দে হডে? দোস্ত, আল্লাহর মর্জি আছে, দুনিয়া নামওয়ালা কুয়াত ফেলাই দিয়ে। হডে ফেলাই দে? দুনিয়া নামওয়ালা কুয়াত। কুয়া চিনো না বা? আনোয়ারাত কুয়া আছে না হনো? আছিল নে? কুয়া এত্তর উগ্গা জিনিস নি? মুরবত। এত্তর অনর হারনে আঁডি আঁসুরিত থাইত্তো নু, মুর বেশি অনর হারনে ঠাঁই ফাইতো নু, মাতো না। ফাতাইজ্জা জাগা হম, আঁসুরিত ন ফারিবো কুয়াত, মুর বেশি অনর হারনে ঠাঁই ন ফাইবো। তইলে বাফ আদমরে বানাইয়ারে বেহেস্তত মা হাওয়ারে দি, ইতারা দোনোজনরে জবিন দুনিয়া নামওয়ালা কুয়াত ফেলাই দিয়ে। হডে ফেলাই দিয়ে? ইতার মর্জি আছে, দুনিয়া নামওয়ালা কুয়াত ফেলাই দিয়ে। তইলে কুয়া ইবা ফাতাইজ্জা জাগা হম, আঁসুরিত থাইত্তো নু, মুর বেশি অনে ঠাঁই ফাইতো নু। আল্লাহ পাকে ফরমাদ্দে, আঁই তোঁয়ারারে ফেলাই আরশর মধ্যে চুম মারি বই ন রই। তোঁয়ারারে এত্তুন তুলিবার লাই বুলি উগ্গা বিকল্প রাস্তার রশির ব্যবস্থা গইজ্জি। সুবহানাল্লাহ। কি গইজ্জি? তইলে আইয়ুন, এই দুনিয়ারে যদি কুয়া হয়, অসুবিধা নাই। মাদ্রাসার মধ্যে উগ্গা কিতাব ফরায়, কিতাবর নাম অইলদে তশরিহ। আসমান, জবিন, চান, সূর্য, এগিন সম্পর্কে আলোচনা গইজ্জে দে উগ্গা কিতাব, ইবার নাম অইলদে তশরিহ। তশরিহ নামত কিতাবত লেহেদ্দে, হনিক্কায় যদি আসমানত যায়, খেয়াল গরা ফরিবো, যাই দুন্নইদ্দু এডে যাইতে ইত্যা ন আবার। হনিক্কায় যদি হডে যায়, আসমানত যায়, নিচর মিক্কা চায়, জবিন ফইজ্জন্ত দেখে। বেগ্গিন অসম্ভব, যঅনি নাই, চঅনি হত্তুন, চঅনি নাই, দেহনি হত্তুন। মাতো না, হনিক্কায় যদি আসমানত যায়, নিচর মিক্কা চায়, জবিন ফইজ্জন্ত দেখে। ফুরো জবিন ইয়ানরে বলে জলর মাঝখানে স্থলরে ফইরত উগ্গা বল ফইজ্জে ফান লাইবো। মাতো না, ফইরত উগ্গা, ফইর চিনো না? আনোয়ারার মাইনষরে বুঝাইতে আঁর তো হনো বেহোয়াইস্তা ন লার, শব্দ তো আঁর গুন্দি এডে চলের। ফইরত মধ্যে বল ফরিলে গোল উগ্গা বল ইবা চাইট্টা জাডি গরিবো। আসমানত থাইয়েরে হনিক্কায় যদি আসমানত যায়, নিচর মিক্কা চায়, জবিন ফইজ্জন্ত দেখে, কিতাবত লেহেদ্দে ইতাত্তে জবিন বেকিরে জলর মাঝখানে ফিথিবি ইয়ানরে স্থলরে ফইরত উগ্গা কি ফইজ্জে ফান লাইবো? বল ফইজ্জে ফান লাইবো। তইলে জবিনরে আঁরা কুয়া হইলে কি অইতো নু? এত বড় বেহোয়াই নুমর কুয়া, ঠিক আছে। তইলে আঁরা আছিলাম হডে? বেহেস্তত। আঁরার মার বাড়িও বেহেস্তত, বাফর বাড়িও, আমার নমাতেকা, মার দিন্না বাড়িও বেহেস্তত, বাফর দিন্না বাড়িও। ইতারও মর্জি আছে, আঁরারে দুনিয়া নামওয়ালা কুয়ার মধ্যে ফেলাই দিয়ে। তইলে কুয়ার ফাতাইজ্জা জাগা হম, আঁসুরিত থাইত্তাম ন, মুর বেশি অনর হারনে ঠাঁই ফাইতাম ন। আল্লাহ পাকে ফরমাদ্দে, বন্দা বান্দি, তোরারে ফেলাই দিয়েরে আঁই চুম মারি বই ন রই, আঁই এক্কান রশি ফাটাই। আঁর রশির নাম ওয়াতাসিমু বিহাবলিল্লাহি জামিআন ওয়ালা তাফাররাকু। হে আদমর সন্তান অল, আঁই তোরারে আঁর মর্জি আছে, এ হতার লাই দুনিয়া নামওয়ালা কুয়ার মধ্যে ফেলাই দিলাম। কুয়ার ফাতাইজ্জা জাগা হম, আঁসুরিত থাইতি নু, মুর বেশি অনর হারনে ঠাঁই ফাতি নু, তইলে তোরাত্তে উড়িবার লাই দঁই দি, হাফটা দি, বাঁশ দি, হনো কিছু দিয়েরে উড়ন সম্ভব অইতো নু, উড়িবার লাই একমাত্র কি লাইবো? রশি লাইবো। এ হতার লাই কোরআনে পাকত আল্লাহ পাকে রশির হতা আলোচনা গরের, ওয়াতাসিমু বিহাবলিল্লাহ। ও আদমর সন্তান অল, তোরা বেগ্গুন আল্লাহর রশিরে মজবুত গরি ধর। ওয়াতাসিমু বিহাবলিল্লাহি জামিআন ওয়ালা তাফাররাকু। ও আদমর সন্তান অল, আঁই তোরারে বানাই বেহেস্তত দিলাম, আঁর মর্জি আছে দুনিয়া নামওয়ালা কুয়ার মধ্যে ফেলাই দিলাম। কুয়া ইবার ফাতাইজ্জা জাগা হম, আঁসুরিত থাইতি নু, মুর বেশি অনর হারনে ঠাঁই ফাতি নু। আঁই আরশওয়ালা খোদা, আরশত্তুন এক্কান রশি ফাটাই দি, আঁর রশির নাম অইলদে 30 ফারা কালামে পাক। ও বান্দা বান্দি, আঁর রশিরে যদি মজবুত গরি ধইজ্জস দে, যেত্তুন ফইজ্জিলি আবার এডে উড়িত ফারিবি। আঁরা ফইজ্জি দে হত্তুন? বেহেস্তত্তুন। ফইজ্জি দে কুয়া বুতুর। আল্লাহ পাকে আঁরাল্লাই রশি ফাটাই দিয়ে, রশির নাম অইলদে 30 ফারা কালামে পাক, রশির নাম অইলদে 30 ফারা কালামে পাক। এই কোরআনরে তেলাওয়াত গইজ্জুম, কোরআনরে হেফজ গইজ্জুম, কোরআনর তাফসির ফইজ্জুম, কোরআন সম্পর্কে গবেষণা গইজ্জুম, কোরআন লইয়েরে চিন্তা গইজ্জুম, কোরআনরে চুমা দিয়ুম, কোরআনরে সিনাত বাজাইয়ুম, ফোয়ারে হাফেজ বানাইয়ুম, মাইয়াফোয়ারে হাফেজে কোরআন বানাইয়ুম, মাইয়াফোয়া অলরে আলেম আলেমা বানাইয়ুম, ছেলেরে আলেম বানাইয়ুম। মুসলমান, নিজর বউয়ে যদি ফন্না ন ফরে দে অয়, ইবারে অউর বাড়িত আনিয়েরে কোরআন শিখাইয়ুম। ভাই বন্ধু অলর কোরআনর ব্যবস্থা গইজ্জুম, কোরআনি মজলিস কায়েম গইজ্জুম, কোরআনর লয় সম্পর্ক রাইক্কুম। যত ডইল্যা সম্পর্ক বেগ্গিন কার লয় গইজ্জুম, মাতো না? কোরআনে পাকর লয় সম্পর্ক জোড়াইয়ুম, কোরআনে পাকর লয় মহব্বত জোড়াইয়ুম, কোরআনর লয় সম্পর্ক, আলেম ওলামা অলরে দিলত্তুন মহব্বত গইজ্জুম, এতিম অলর খানার ব্যবস্থা গইজ্জুম, মাদ্রাসার মধ্যে সহযোগিতা গইজ্জুম। যারা মাদ্রাসা কায়েম গইজ্জে, মুসলমান, ইতারা আঁর উঅরে এহসান গইজ্জে বুলি মনে গইজ্জুম। যারা মাদ্রাসা পরিচালনা গরে, ইতারা আঁরার উঅরে এহসান গরের বুলি মনে গইজ্জুম। মুসলমান, ইতারার হনো শেকায়ত ন গইজ্জুম, ইতারারে সহযোগিতা গইজ্জুম, ফোয়া দিয়েরে সহযোগিতা গইজ্জুম। জিরি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা শাহ আহমদ হাসান সাহেব হুজুর রহমতুল্লাহি আলাইহি, মুসলমান, হযরতে বলে আলোচনা গইত্তেন। আঁই তো স্বচক্ষে হযরতরে ন দেখি, কিন্তু আঁর ঘরত আসা যাওয়া আছিল। হাটহাজারী মাদ্রাসা এদ্দে ফতেপুর মাদ্রাসা, দোনোয়ানর সভা অইবো দে একদিন পরে একদিন। হাটহাজারীর সভা যদি সোমবার অইতো, ফতেপুরর সভা অইতো দে মঙ্গলবারে। হযরত মোহতামিম সাহেব হুজুর হাটহাজারী যাইতো, এর পরদিনে ফতেপুরত থাইকতো, ফতেপুরর মধ্যে আঁর ঘরত বসবাস গইত্তো, একদিন থাইকতো। এডে মাইয়্যা ফোয়ালর লয় আলোচনা গইত্তো, বেগ্গুনরে ওয়াজ গইত্তো। আঁর মা জান নিজে হইয়ে দে মাওলানা আহমদ হাসান সাহেব হুজুর রহমতুল্লাহ আলাইহি সম্পর্কে, হুজুরে কেন কেন গরি মাইয়্যা ফোয়ালরে বয়ান গইজ্জে আঁর বাড়িত, আঁর ঘরত থাইক্কি সভার পরদিনে। মুসলমান, হযরত মাওলানা আহমদ হাসান সাহেব হুজুর রহমতুল্লাহ আলাইহি, আল্লাহ পাকে হযরতর কবররে জন্নতর টুকরা বানাই দঅক। আল্লাহ পাকে তান হেদমতরে কবুল গরক। আঁর ঘর মানি বুইজ্জো না বাজি, মাওলানা আহমদ হাসান সাবর মেইন ওস্তাদ যিবা আছিল, হযরত মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাইহি, ইবা ফতেপুর মাদ্রাসার প্রতিষ্ঠাতা, হাটহাজারীত্তুন আইয়েরে, হাটহাজারীর চাইরজনর মাঝে একজন আছিল। আর শেষ বয়সর মধ্যে ফতেপুর মাদ্রাসা গইজ্জে। এই মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাইহির বাড়ি হিসাবে জিরির মোহতামিম সাব হুজুর রহমতুল্লাহ আলাইহি ওই বাড়ির মধ্যে থাইকতো, ওই বাড়ির মধ্যে যাইতো। আচ্ছা যাক, হযরতে বলে আলোচনার সময়, মুসলমান, এই হতাআন হইতো, হতা খেয়াল রাইবেন, এই কওমি মাদ্রাসার লয় তিন ডইল্যা সম্পর্ক রাখন ফরিবো। 1 নম্বরত দোয়া, 2 নম্বরত দয়া, 3 নম্বরত ফোয়া। মনত থাইকবো? দোয়া, দয়া, ফোয়া, দোয়া। এই মাদ্রাসার লাই দোয়া গরিবেন, কওমি মাদ্রাসার লাই দোয়া গরিবেন, হেফজখানার লাই দোয়া গরিবেন, নুরানি মাদ্রাসার লাই দোয়া গরিবেন। দয়া, দয়া মানি মাদ্রাসার দেবালে দেবালে আত বুলাই দঅন না? হেন হঅ, টাকা পয়সা দিবেন, ফকেটত্তুন নেলাইয়েরে তোয়াই তাই দি ফেলাইবেন, ও বাজি। চাইয়ত্তুন আর কিছু নইদ্দে, অইন্য কিছু রাই দিয়ো যাবত, নাম ন ধরি নাই, চাইয়ো। মুসলমান, 1 নম্বরত দোয়া, 2 নম্বরত দয়া, 3 নম্বরত, হমনা মতের কা? ফোয়া, ফোয়া, ফোয়া। মাদ্রাসার বেগ্গিনত্তুন বড় চাঁদা ফোয়া চাঁদা। মাতো না? বেগ্গিনত্তুন বড় চাঁদা কি? ফোয়া চাঁদা। মাদ্রাসার মধ্যে ফোয়া চাঁদা দিবেন কিল্লাই? হুজুর, তানা ফোয়া ইবারে আঁরে মানুষ বানাই দিবো, সুবহানাল্লাহ। কি বানাই দিবো দে? আঁর ফোয়া ইবারে মানুষ বানাই দিবো, হাফেজে কোরআন বানাই দিবো। আঁই হাফেজর বাফ অইয়ুম, আঁর ফোয়ার মা হাফেজর মা অইবো, আঁর দাদা দাদি, আঁর মা বাফ হাফেজর দাদা দাদি অইবো, মাতো না? মুসলমান, নানা নানি তৈয়ার অইবো ফোয়ার, নানা নানি, দাদা দাদি, মা বাফ, চাচা জেডা, ফুফু খালা হত ডইল্যা তৈয়ার অইবো। এক ফোয়া যদি হাফেজ অইয়ে দে অয়, ইবার উদ্দে হত কে আছে না নাই, মাতো না? তইলে আইয়ো না বাজি, অদর হতা যিয়ান বুঝাইতাম চাইলাম, আল্লাহ পাক পরওয়ারদিগারে আলম এই 30 পারা কালামে পাকর নাম রাইক্যে দে রশি, واعتصموا بحبل الله جميعا ولا تفرقوا۔ دیکھیے شانِ خدا اس مکیِ ناچیز نے، اتفاقِ باہمی سے شہد پیدا کر لیا۔ اتفاق دیکھا انہی کو قادرِ قیوم نے، سب خلائق کو اسی پر دل سے شیدا کر لیا۔ মধু ফুক একতাবদ্ধ অনর হারনে ড্রামে ড্রামে মধু তৈয়ার অর, অয় না ন? মাতো না বাজি। আঁরা যদি এত্তেফাক অইয়েরে হাম গরি, মুসলমান, মুরব্বি অলে হই দউন্নি, সল্লুকুর নৌকা ফারর উদ্দিও চলে। একতাবদ্ধ অইয়েরে যদি হাম গরি দে অয়, হকর উপর তাইয়েরে বাজি, আঁরে হনিকিয়ে ধাক্কাই ন ফারিবো, লারি ন ফারিবো, মারি ন ফারিবো, মজবুত অইয়েরে থাইক্কুম। আল্লাহ আল্লাহ পাকে ফরমাদ্দে, "واعتصموا بحبل الله جميعا ولا تفرقوا।" তোঁয়ারা ফরস্ফর বিচ্ছিন্ন ন অইয়ো, কোরআনর লই সম্পর্ক রাইবেন, কোরআনর লই উডক বডক গরিবেন। কোরআনর লই উডক বডক মানি কোরআনি অলর লই উডক বডক গরিবেন, আলেম হাফেজ অলর লই, মসজিদ মাদ্রাসার লই সম্পর্ক রাইবেন, মহব্বত রাইবেন। ও বাজি, মন মতো চলাফিরা ন গরিবেন, ইচ্ছা মতো নিজর হাজ কাম ন গরিবেন। এই হতার লাই আলেম ওলামার লই ফরামর্শ গরিবেন, যে হনো এক্কান মামেলা গরিবেন, যেন বিয়া শাদির মামেলা। কির মামেলা? আমার ন মাতর, ইতারা হয়, "হুজুর, আঁরা বিয়া গইজ্জি নে ন গরিবেন, ন সামনে বাসি তাইলে।" বিয়া শাদির মামেলা। চাই হঅ চাই, বিয়া ইয়ান কি দুনিয়ার 10 হামর এক কাম, না 10 এবাদতর এক এবাদত? অনরা যিয়ান হন ইয়ান হন আঁই মাইন্যুম দে ন, আঁই হইদ্দে ইয়ান মানিলে, ইয়ান হইলে মাইন্যুম দে রি। বিয়া শাদি ইয়ান 10 এবাদতর এক এবাদত, না দুনিয়ার 10 হামর এক কাম? 10 এবাদতর এক এবাদত। কিয়া? সমস্ত পেগাম্বর অলে বিয়া গইল্লো, সাহাবায়ে কেরাম অলে বিয়া গইল্লো। মাতো না। মুজতাহিদিন অলে বিয়া গইল্লো, মুহাদ্দিসিন অলে বিয়া গইল্লো, ইমাম অলে বিয়া গইল্লো। আঁর পেগাম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একে একে 11 বিয়া গইল্লো। তারফরও বিয়ারে এবাদতর ডইল্যা ন লার? মাতো না। বিয়া ইয়ান দুনিয়ার 10 হামর এক কাম ন, এবাদত। অনরাত্তে নমাজ সম্বন্ধে কিছু জানন ফইল্লে হার লই ফরামর্শ গরো? ফারার সদ্দারর লই? আলেম অলর লই নে? নমাজর মইধ্যে সমস্যা অইলে হার লই ফরামর্শ গরো? হজর মসালার লাই হার লই ফরামর্শ গরো? রোজার মসালার লাই হার লই ফরামর্শ গরো? আঁরা যেত্তে গরু আঁডা বাজারত যাই, "হুজুর, ইবা কোরবানি অইবো সন্ত, হুজুর, ইবা কোরবানি অইবো সন্ত।" কি রে? ইন মসালা হইত্তারে দে হনে? আলেম অলে, মুফতি অলে, অইনা ন মাতো না? সমস্ত মসালার ফরামর্শ আলেম ওলামার লই গরো। বিয়া শাদির মসালা কা ফরামর্শ সমাজর লই গরো, মাতো না। সমাজর লই গইত্তো মানা গইদ্দি ন, অনত্তো সমাজ আছে, সামাজিকতা গরিবেন, সমাজরে মাতাইবেন। কিন্তু অনে বিয়া শাদির মামলা সমাজর ফরামর্শ গরিবেন না রসুলর ফরামর্শ, ওলামায়ে কেরাম অলর ফরামর্শ, মুফতি অলর ফরামর্শ মতো গরিবেন, মাতন? কিয়া? ইয়ান দুনিয়ার 10 হামর এক কাম ন, ইয়ান কি? 10 এবাদতর এক এবাদত। তইলে নমাজ যুদি এবাদত অনর কারণে ওলামায়ে কেরাম অলত্তুন ফরামর্শ লন ফরে, এই বিয়া শাদি ইয়ান এবাদত, ইয়ানর ফরামর্শ ওলামায়ে কেরাম অলত্তুন লন ফরিবো। অনে সামাজিক হিসাবে যিন গরিবেন গরিবেন, আর সমাজর লাত দেখিলে বৈরাত খাইবার লাই, খাবাইবার লাই না। শরীয়তর মধ্যে কি বৈরাত আছে না? বৈরাত আছে না মানে বৈরাত হারাম হইদ্দি ন। খাইত্তারিবে, জায়েজ আছে। তা হালাল, এত্তুন হাগুইছো না বুঝো এরে। কি রে বা? বইজ্জাল কেন হঅর হারাম না? মাতো না। আম ফাতা হন হারাম না? হাট্টল ফাতা হারাম না? সুয়ারি ফাতা হারাম না? ইন তবে একদিন হালাল। এত্তুন তোরা তোরা খাই খাই সব যত হালাল তুই যত হালাল হইনি। এক, বিয়া শাদির মসলা, এগিন সুন্নত মতো হাম যুদি আঁই এদ্দে অনে ন গরি, ইহুদি, নসারা, বৌদ্ধ, খ্রিস্টান, আরি ডোম সামার হামারে গরিবো দে না? মাতো না। হনে গরিবো? আঁত্তে গরন ফরিবো। তইলে সুন্নত মতো বিয়া শাদির মামলা আঁত্তে গরা ফরিবো। মাতো না। এই বিয়া শাদির মসলার মইধ্যে বৈরাত ন খাইয়ুম, বৈরাত ন খাবাইয়ুম। অলিমা খাবন সুন্নত। যিবা বিয়া গইজ্জে, ওইতারও মাইয়াফোয়া দফর গরি লই আইস্যে বাজি, আনিয়েরে তে খুশি অইয়্যে। আল্লার রসুলে ফরমাদ্দে, উম্মত তুঁই অলিমার ব্যবস্থা গরো, ইবা সুন্নতর খানা, অলিমার খানা, মুসলমানের খানা। আঁই হইদ্দি যিবা বৈরাত আছে, ইবা মারি হঅনর খানা, শতে 99 জন ফেরেশান অইবেন, অনরা আঁই ন হইতো ন ফারির। ও বৈরাতর খানা, জুলুমর খানা, মারি হঅনর খানা, মাতো না। ইতারর মইধ্যে কিল্লা খানা খাবাইতো? যে ঘরত মাইয়াফোয়া বিয়া দের, এই ঘর মরা ঘর, মরা বাড়ি, মা বাপ হাঁদের ঝি হডে দি ফেলাইর, দাদা দাদি নানা নানি হাঁদের নাতিনরে হডে ফেলাই দের হনে হইবো, ভাই বইন হাঁদের আফা আফা গইত্তে গইত্তে ফেঁফাই যার গই, নাকদি মুদি ফানি বাইর অর, ওই বাদাম মহদ নারে 1000 খাবা। হাবন ফরিবো, 500 হাবন ফরিবো। ও ভাই অল, ইবা মারি হঅনর হানা, বৈরাতর হানা, শরীয়তর হানা ন। আঁই হারাম ন হইর, আঁই মুফতি সাব ন, আঁই ফতোয়া ন দির, কিন্তু শরীয়তর মইধ্যে হানা হাবাইতো হইয়্যে দে হারে? স্বামীরে। অলিমার হানা, মাইয়াফোয়ার বরত কিল্লাই হানা হাবাইতো মাতো না? আর বর্তমান জমানাত মোহর দিতো হইয়্যে দে হনে হারে? মাতের নি সাব, এগুন ঠান্ডা অই গেইয়্যে। মোহর হারে হনে দে দে? জামাইয়ে বউরে। ইয়া বর্তমান জমানাত জামাইয়ে বউরে মোহর দে দে না বউয়ে জামাইরে দে দে? ইন বসি দি, ইন এর, ইন হারত দি কেন হইয়্যে? মাতো না। ইন ন বানাই, মাইনষে অইতরত্তুন লয় দে। হন যুক্তিরত্তুন লইয়্যে ফুছার গরো চাই এক্কানা। এগিন কেনগরি লইবে ও বাজি? বিয়া শাদির আগদি এডে ওই বিয়ার মইধ্যে উগ্গুয়া উকিল থায়, ইবারে আঁই দালাল হই দি। কেন হঅ? বিয়ার মইধ্যে উগ্গুয়া কি আছে? দালাল। গরু আঁডা গেলে দালাল হয় নি, মানুষ আঁডা আইলে উকিল হয় দে এরি, সেম সেম। কেলাহুমা বরাবরান। কেন হঅ? ওইবারে উকিল হয় নি, ইবারে দালাল হয়। দেরাত লাম্বা লিস্টি আইন্নি, দেরাত মানি এদ্দুর এরি বাঁই ফেলাইলে এক হাত। কেন হঅ? দেরাত লাম্বা লিস্টি আইন্নি, এডে অন ফুয়নি চুঁ অইতে, বান্দা মানি তেন অইতে, কেন হঅ? বেগ্গিন বলে লিস্টিত আছে। বেচারা ঝিওরে বিয়া গরি দিবো, জাগা হদ্দুর বেচিয়েরে অইলেও বিয়া দিবার খেয়াল গইজ্জে। এহন দেহেদ্দে লাম্বা লিস্টি, এগিন বেচতো, কিনতো গেলে তো সামান আরো বউত টিঁয়া ফইসা বউত লাইবো। ফোয়া বড় অইলে ফরামর্শ গরের, বাফে হয় দে, "ও ফুত, কেন গইত্তাম, আঁই তো বুঝিত ন ফারির। হন বাদাম্মর লয় আত্মীয়তা গরি যে লিস্টি দিয়্যে ইন বেগ্গিন সামাইলে তো আঁত্তু জবিন আরো বেচন ফরিবো।" ফোয়ায় হয় দে, "ও বাজি, যা বেচন ফরে বেচি ফেলো গই, বাঁচিলে আঁরারে ভাগ গরি দিয়ো, ন বাঁচিলে নইদ্দো তোঁয়ার মাইয়াফোয়ারে তুঁই বিয়া দিয়েরে এক্কানা দুনিয়াত্তুন যাইয়ো, ঝামেলা ইন আঁই ফাইত্তাম ন।" আইচ্ছা, জাগা বেচি মাইয়াফোয়া বিয়া দেদ্দে, এডে বিল্ডিং এদ্দে কোঠা আছে না বা, সেই ওসান ওসানি বেড়ার ঘর, ওই কুলুত্তুন মাইয়াফোয়া ইবা ন উনের এগিন কথাবার্তা চলেদ্দে, মাতো না। মুসলমান, মাইয়াফোয়া ইবা ফুলিয়েরে কেলা গাছ অই যার গই। কিয়া? আঁর বাফে হাল্লয় আত্মীয়তা গরের হইত ন ফারি, অসুবিধা নাই, ইন লই যঅ কেনা, ইন বেগ্গিন আঁর লাই না, আঁই একবার যঅনর ফরে ইতার বুঝ চালাইয়ুম দে এরি। মুসলমান, বড় বাড়িত ফুলিয়েরে ঠাইর অই রইয়্যে, খেয়াল ন গইজ্জো বাজি, ভালা মতো হুনো, এই মাইয়াফোয়ার লয় যেত্তে অউর বাড়িত যায়, দুনিয়ার বেগ্গিন অইতরত্তুন খুঁজি খুঁজি লইয়্যে, মাগি মাগি লইয়্যে, এর ফরে মাইয়াফোয়া ইবার লয়, বউর লয়, জামাইয়ে দর গরি হতা হইত ফারে না। বউত জাগাত ন ফারেদ্দে দেখির ও বাজি, আনোয়ারাত হনো ফারে নি হইত ন ফারি। দর গরি যেত্তে মাতে, বউয়ে হদ্দে গরম অদ্দে হাইল্লয়, বিছাইয়স দে বেড হার, তলদির ফালং হার, উদ্দির হম্বল হার, হঅর রাইক্কস দে আলনা হার, মাল রাইক্কস দে আলমারি হার, বিছিয়ে চাই চাই হল্লা লারদ্দে ইবা হার, হোন্ডা লই লই রোডে রোডে মাট্টই গরদ্দে ইবা হার, হানা ফিনা হদ্দে ইন হার, তলর জুতা হার, তলর ফেন হার, উদ্দির হোট হার, তোয়াই তাই চাইলাম দে জিনিস বেগ্গিন অইতার, এই জাতিয়ে মুলইর নাম রাইক্কে দে বলে ফর হইয়া, নাউজুবিল্লাহ। মুলই সাব বলে ফর হইয়া, ডক্টর ইকবাল সাবে কি হয় হইত্তারো নি? मांगने वाला गधा है, भीख मांगे या खराज, मांगने वाला गधा है, भीख मांगे या खराज, कोई माने या न माने, मीर सुल्तान सब गधा, कोई माने या न माने, मीर सुल्तान सब गधा। मांगने वाला गधा है, भीख मांगे या खराज, मांगने वाला गधा है, भीख मांगे या खराज, कोई माने या न माने, मीर सुल्तान सब गधा। ও ভাইয়ল, আঁরার দেশর নাম রাইক্কে দে মলই অলে ফর হইয়া। ইতারা বেশিত্তুন সবার সমত কিছু চইল টইল এই সেই জিনিসপত্র খায়। ইন হনো মলই অলে খাই ন ফেলায়, ফারাইল্লা অলরে ভাগ গরি খাবাই দেয় না, ন মাতো না। ও মুসলমান, আঁরা ধানর টাইমত কিছু ধান তুলি, চইলর টাইমত চইল তুলি, ইয়ানল্লাই ফর হইয়ে হইলাম। অনে ভাতর বর্তনানত খুঁজি লইয়ুন, চার কাপ্পত খুঁজি লইয়ুন, অন ফুয়ানি জুয়া লইয়ুন, ও বাজি বান্দা মানি তেনা ফইজ্জন্ত লইয়ুন। এমন হনো জিনিস নাই, যেগিন অনে দাবি দোয়া দিয়েরে ন লন, নাউজুবিল্লাহ। ইন অনল্লাই জায়েজ আছিল নে? মাতো না, জায়েজ আছিল না? এক্কানো জায়েজ ন আছিল বাজি। এ কথাল্লাই ডক্টর ইকবালে বড় সুন্দর হদ্দে ন না, मांगने वाला गधा है, भीख मांगे या खराज, मांगने वाला गधा है, भीख मांगे या खराज, कोई माने या न माने, मीर सुल्तान सब गधा, कोई माने या न माने, मीर सुल्तान सब गधा। ও ভাই বন্ধু অল, বড় মহব্বত গরি হইর, হনিকিয়াল্লয় দুশমনি নাই। আতিক্কা আইস্যি, আর হতা ন হই ন ফারি ও বাজি, হতা হতান বুঝাইবাল্লাই হইদ্দি, সুন্নত মতো বিয়া শাদির মামেলা গরিবেন, ফোয়ারে বিয়া গরাইবেন। আলহামদুলিল্লাহ, আঁইও ফোয়া দুয়ারে বিয়া গরাই, 15 আনা 16 আনা সুন্নত মতো, মোহরে ফাতেমি, ইতারা হানা ন হাই, ইতারা হইয়ে দে, দুনো জাগাত হইয়ে দে, অয় দে হুজুর, আঁই তো ফার্নিচার বানাত দি ফেলাই। আঁই হইদ্দি বানাত দিলে বানাইয়েরে ঘরত লই যাইয়ন গই। অনর মাইয়া জামাই যেত্তে বেড়াইতো যাইবো, এডে থাইকতো দিবা। আঁত্তে সাইধ্য মতো যিন আছে আঁই ব্যবস্থা গরি ফেলাই। আঁর ঘরর মইধ্যে এডে আর ছানিবার গল্লাইবার ব্যবস্থা নাই। চাইয়ো আবার হতার গরম মধ্যে নরম মানি এক্কান, ন লইয়ুম, ন লইয়ুম, ন লইয়ুম, ন লইয়ুম। যে হনো সুরতে আনিলে আঁই ফেরত দিয়ুম, অনে শরম ফাইবেন। এ হতাল্লাই আগর হতা আগে ভালা। হনো ডইল্যা মাল সামান আঁর ঘরর মইধ্যে আনি ন ফারিবেন। ইনশাআল্লাহ হনো কিছু ন লই, ফোয়া দুয়ারে বিয়া গরাই, সব কিছু বেগ্গিন সুন্নত মতো গরিবার চেষ্টা গইজ্জি, অলিমা গইজ্জি, আঁর সাইধ্য মতো আঁই যা ফারি, অলিমা গরন সুন্নত, অলিমার মইধ্যে অনে গরু জরন ফইত্তো ন, হামাহাই চাউল জরন ফইত্তো ন, হামাহাই কুড়া জরন ফইত্তো ন, অনর ঘরর মইধ্যে আলু গোস্ত বাইয়ন টাইয়ন লেখিয়েরে অ বাজি, রাতিয়া বইন্নন, তারফর দিনে যাইয়েরে চার দোয়ানত বই বই, মাইনষর অলরে ওটলত যাইয়েরে নারুটি ফরোটা চা দিয়েরে ডাইল দি হাবাই ন ফারিবেন না? মাতো না। ইয়ানর মইধ্যে নিয়ত গরিবেন, অনে অলিমার সোয়াব ফাইবেন, খোদার কসম অলিমার সোয়াব ফাইবেন। আল্লাহর হাবিবর বিবি হযরতে সফিয়া রাদিয়াল্লাহু তাআলা আনহা, যিবা খাইবরর যুদ্ধর মামেলা, এক বড় আমিরর মাইয়া, শেষ ফইয্যন্ত হুজুরে ইবারে শাদি গইজ্জে। 3 দিন ফইয্যন্ত খাইবর যেডে ফতে অইয়ে এডে আছিল, বিবিরে লই এডে এন্তেজাম অলিমা গইজ্জে। কি সামাইন্য নাস্তা ফানি তৈয়ার গইজ্জে। হযরত আনাস রাদিয়াল্লাহু ফরমাইয়ে, যারা যারা লত ফঅ ডাকি আনো। আইন্যে খাইয়ে, ইবার নাম অলিমা। আল্লাহর হাবিবে যদি নাস্তা ফানি বিয়া শাদির ফরে হাবনর নাম যদি অলিমা সাব্যস্ত অয়, আঁই এদ্দন হাবিলর ডুয়াডি অই দে আঁত্তে বেরে এডে আঁতি লাদন ফরেদ্দে, গোড়া ফাদন ফরেদ্দে, মাতো না বাজি। আঁই হন, আঁই হন, मैं कौन हूँ? আল্লাহর হাবিবর সাইধ্য মতো যদি নাস্তা ফানি দিয়েরে হুজুরর অলিমা অইয়ে দে অয়, যিবা শরীয়তর মালিক, যিবা শরীয়ত শিখাইয়ে, যিবা শরীয়তরে জন্ম দিয়ে, ইবার অলিমা যদি নাস্তা দিয়েরে অর দে অয়, আঁত্তে যদি সামর্থ্য ন থাকে, আঁই নাস্তা হাবাইলে অলিমা ন অইতো কিল্লাই? খোদার কসম, নাস্তা হাবাইলে অলিমার সোয়াব ফাইয়ুম। মাতো না। কি হাবাইলে? নাস্তা হাবাইলে। কি আঁরা ফাইত্তাম ন, নাস্তা হাবাইত ফাইত্তাম ন, বিয়া শাদি গরিদ্দে? সমস্ত ভাই অলরে হইদ্দে, মুরব্বি অল, ফোয়া অলরে বিয়া গরাইবেন, অলিমার ব্যবস্থা গরিবেন সাইধ্য মতো। ভাই অল, আজিজ তালেবে এলম অল, ফরইন্যা ফোয়া অল, তোঁয়ারা মাদ্রাসাত ফইত্তা লাইগ্যো, আলেম, আঁই আর 10 মিনিটর ভিতর হতা শেষ গইজ্জুম। 10 মিনিটত হতা শেষ গইজ্জুম, আঁই বাদি কিন। ইন এনে জোশত আইছিল, দিন বুঝো শরীরর অবস্থা, এইল্যা খোয়াইশ ন, ইন হনো ডইল্যা চলিদ্দে। আচ্ছা যাক, আঁই আর 10 মিনিট ফইয্যন্ত আছি, আল্লায় বাঁচাই রাইলে এরে। 10 মিনিটর গ্যারান্টি হত্তু নাই দিয়ুম। আল্লাহর হাবিবে 2 মিনিটর গ্যারান্টি ন দে। হাদিস ইবা হইয়ে না। হযরত এক জাগাত জরুরত সাইজ্জে। অজু ভাঁঙি গেইয়ে, খেয়াল গরি ফুনি, অজু হুজুরর ভাঁঙি গেইয়ে, ঢাকদি ফাক মেডিত তৈয়ম্মুম গরের। সাহাবা অলে হদ্দে, ইয়া রাসূলুল্লাহ, অইয়র মইধ্যে ফানি আছে, অইয়ত ফানি আছে। হুজুরে হইয়্যুন দে তৈয়ম্মুম গরিত্তারা দে ফানি ন থাইলে, হুজুরর শরীল ভালা আছে, সেহেত ভালা আছে। অসুস্থ অইলে ফানি ধরি ন ফাইল্লে তৈয়ম্মুম গরিত্তারে, ফানি ন থাইলে তৈয়ম্মুম গরিত্তারে। হুজুরর শরীল ভালা আছে, অইয়ত ফানি আছে। হুজুর তৈয়ম্মুম গরন দে, হদ্দে আঁই তৈয়ম্মুম ইবা দি হনো নমাজও ফইত্তাম ন, কোরআন শরীফও ছুইতাম ন। তে তৈয়ম্মুম ইবা কিল্লাই? হদ্দে আঁই অইয়ত যাইয়েরে আবার অজু বানাইয়ুম। ঘটনা অইলদে ইয়ত্তুন অইয়ত যাইতে সময় যিয়ান লাইবো, হায়াত ইয়ানর গ্যারান্টি আঁর হাছে নাই। আঁই যদি অইয়ত যাইবার আগে আগে দুনিয়াত্তুন যাইগই, বেঅজু দুনিয়াত্তুন যন গই ফরের। মোটামুটি ফবিত্রতা অর্জন গইজ্জি দে অইয়ত যাইয়েরে আবার অজু বানাইয়ুম। ইবা হন? ইবা হন? যার উছিলায় বেগ্গিন বানাইয়ে, যারে ন বানাইলে কিচ্ছু ন বানাইতো। پاکیزه تر از عرش بری جنت فردوس، پاکیزه تر از عرش بری جنت فردوس، آرامگہ خاک رسول عربی ہے، آرامگہ خاک رسول عربی ہے۔ আল্লাহর হাবিব দুনো জাহানর বাদশা, তাজদারে মদিনা, শফিউল মুজনবিন, আকায়ে নামদার, জিগর গোশায়ে আমেনা, হাবিবে কিবরিয়া, সৈয়দুল আম্বিয়া, হযরত হযরতে আহমদ মুজতবা মুহাম্মদ মুস্তফা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আল্লাহ, আল্লাহ, আল্লাহর হাবিব যে জাগাত আরাম গরের, আল্লাহর হাবিবর শরীরে পাকর নিচে যে মেডি আছে, এই মেডিনর দাম আল্লাহর দরবারত জান্নাতুল ফেরদৌসত্তুনও বারে, আল্লাহর আরশত্তুনও বারে। আল্লাহর বন্দা অলে ফরমার, آهسته قدم پیش نظر پست صدا ہو، آهسته قدم پیش نظر پست صدا ہو، خوابیدہ یہاں خاک رسول عربی ہے۔ আল্লাহ পাক পরওয়ারদিগারে আলম আঁরারে কোরআন হাদিসর আলোচনা ফুনি আমল গরিবার লাই তৌফিক দক। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله تعالى على خير خلقه ونور عرشه محمد وآله وأصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.